인면청, 한국으로 산림청의 데이터를 잠깐 보시면 마루타의 이제 수출 실적 추이를 지금 데이터화합니다. コロナのタイミングで減ってるのかなってちょっと思ったんですけど、コンスタントに似たような数字で輸出しています。 코로나로 수출량이 좀 줄어들 것이라고 예상을 했는데 생각보다 줄어들지 않고 상승 들어가 있습니다. 単純続いて生産用輸出額、 기대목의 이제 수출 실적입니다. こちらも黄色いところが韓国、 같이 노란색 한국 수출 실적인데요. こちらもずっとコンスタントに同じ。 수출량은 뭐 지금까지 실적대로 비슷비슷한 양을 적용하고 있습니다. 日本全体でいうと、マルタは九州の方から多分7割、8割ぐらい出てる。 일본 전체적으로 볼 때는 역시 큐슈 쪽에 남쪽의 큐슈 쪽에 마루타 수출량이 한 70% 이상을 점유를 하고 있습니다. まあ、日本が 그래요. 마루타는 역시 이제 큐슈 쪽이 제일 많은데 지금 한국 쪽은 생각보다 나고야 양이 좀 많습니다. 맨 처음 이제 저희 연수 왔을 적인데요. 교수님이 이제 2017年の5月に、もう一緒にアカデミーの方に、研修していただきました。 2017년 5월인데 아마 저번 주 기술협회 이제 소속으로 연수를 왔습니다. 그때 이제 처음으로 도도에 강의를 시작했고요. 무거운 건축물이 붕괴되고 있고 구암도 지진이 아까 마그네튜드 전번에 지금 후 말고 마그네튜드 6.5의 지진으로 올렸더니 지금 이제 바닥 면적이 이제 무거워서 무너집니다. 精神ダンパーの開発などもしています。 교수님은 이제 그 세신 단파 아마 이제 면진 쪽인 거죠. 이쪽의 단파의 이제 개발과 연구도 지금 진행하고 계십니다. こちらはその精神ダンパーを設置した。 이제 아까 전에 이제 건식 난방을 한 거에다가 이제 세신 단파를 집어넣어서 前進、本進と続けて入力します。 구마모토 지진에 이제 전번에 있는 지진 다음에 바로 뒤에 났던 지진에 대해서 지금 흔들림을 지금 실험을 하고 있는 건데요. 둘 다 멋졌습니다. 아까 전에 건식도 어떻기 때문에 두 번째 지진한 적에 아까 전에 설명한 것처럼 처음에는 무너지지 않았는데 그 두 번째 지진에 의해서 처음에 피해를 좀 받았었기 때문에 두 번째 피해에서는 이렇게 강도를 보강하지 않으면 무너지는 결과가 생기는 거죠. 한림문 아카데미에서는 학생을 가르치는 학교이지만 이제 후자들을 위한 연수도 진행을 하고요. 일반 사람들을 위해서도 이제 좀 구조에 위해서도 강연을 하고 이런 세미나 같은 것들을 진행을 하고 있습니다. 一旦スライドをご覧いただきます。ご清聴ありがとうございました。 네,
약간 엔진에 관련된 비즈니스였던 것 같아요. 제가. 근데 이거 50분에 밑에 만나야 된다 이거. 지금 40분. 회사들 경험을 보면은 일단 하사가 많아. 저거 잘 안 하면 물이 틀어져서 잘 안 받고 나중에 우리는 하자가 없어.